지금 이 순간 당신은 잘 살아가고 있습니다. 천천히 숨을 들이마시고 내쉬어 보세요. 바쁘게 지나온 하루 속에서도 당신은 분명히 애써 왔습니다. 그 사실 하나만으로도 충분합니다. 세상은 종종 우리에게 더 빠르게, 더 많이, 더 완벽하게 살라고 말합니다. 하지만 삶은 꼭 그렇게만 흘러가야 하는 것이 아닙니다. 잠시 멈추어도 괜찮고 돌아가도 괜찮아요. 아무것도 하지 않는 시간조차 당신에게 꼭 필요한 순간입니다. 당신의 속도는 당신만의 것입니다. 남들과 비교하지 않아도 괜찮습니다. 지금의 걸음이 느리게 느껴진다면 그건 당신이 더 오래, 더 깊이 살기 위한 준비일지도 모릅니다. 오늘 당신이 했던 작은 선택들을 떠올려 보세요. 아침에 눈을 뜬 것, 따뜻한 물을 마신 것, 누군가에게 짧은 인사를 건넨 것, 혹은 아무 일도 하지 않고 잠시 쉬어간 것까지. 그 모든 순간들이 모여 당신의 하루를 만들었어요. 그 하루들이 쌓여 지금의 당신을 만들어 왔습니다. 당신은 이미 충분히 잘해내고 있습니다. 혹시 마음이 지치는 날이 있다면 그저 그런 날이라고 받아들여도 괜찮습니다. 억지로 괜찮으려고 애쓰지 않아도 됩니다. 슬픔은 흘러가고 기쁨도 다시 찾아옵니다. 마음은 파도와 같아서 올라갔다가 내려가고 다시 잔잔해지기를 반복합니다. 지금 당신이 느끼는 감정도 결국 지나갈 것입니다. 그러니 오늘은 조금만 더 당신 자신에게 다정해지세요. 괜찮다고 말해주세요. 수고했다고 말해주세요. 그리고 이렇게 말해주세요. 나는 지금 이대로도 충분하다. 지금 이 순간 당신은 잘 살아가고 있습니다. 천천히 숨을 들이마시고 내쉬어 보세요. 바쁘게 지내온 하루 속에서도 당신은 분명히 애써왔습니다. 그 사실 하나로만도 충분합니다. 세상은 종종 우리에게 더 빠르게, 더 많이, 더 완벽하게 살라고 말합니다. 하지만 삶은 꼭 그렇게만 흘러가야 하는 것은 아닙니다. 잠시 멈추어도 괜찮고 돌아가도 괜찮아요. 아무것도 하지 않는 시간조차 당신에게 꼭 필요한 순간입니다. 당신의 속도는 당신만의 것입니다. 남들과 비교하지 않아도 괜찮습니다. 지금의 그 걸음을 느리게 느껴진다면 그건 당신이 더 오래, 더 깊이 살아가기 위한 준비일지도 모릅니다. 오늘 당신이 했던 작은 선택들을 떠올려 보세요. 아침에 눈을 뜬 것, 따뜻한 물을 마신 것, 누군가에게 짧은 인사를 건넨 것, 혹은 아무 일도 하지 않고 잠시 쉬어간 것까지. 모든 순간들이 모여 당신의 하루를 만들었고 그 하루들이 쌓여 당신을 만들었습니다. 당신은 이미 충분히 잘해내고 있습니다. 혹시 마음이 지치는 날이 있다면 그저 그런 날이라고 받아들여도 괜찮습니다. 억지로 괜찮아지려고 애쓰지 않아도 됩니다. 지금은 흘러가고 기쁨도 다시 찾아옵니다. 마음은 파도 같아서 올라왔다가 내려가고 다시 잔잔해지기를 반복합니다. 지금 당신이 느끼는 감정도 결국은 지나갈 것입니다. 그러니 오늘은 조금만 더 당신 자신에게 다정해지세요. 괜찮다고 말해주세요.
수고했다고 말해주세요. 그리고 이렇게 말해주세요. 나는 지금 이대로도 충분하다. 지금 이 순간 당신은 잘 살아가고 있습니다. 천천히 숨을 들여마시고 내쉬어 보세요. 바쁘게 지나온 하루 속에서도 당신은 분명히 애써왔습니다. 그 사실 하나만으로도 충분합니다. 세상은 종종 우리에게 더 빠르게, 더 많이, 더 완벽하게 살라고 말합니다. 하지만 삶은 꼭 그렇게만 흘러가야 하는 것이 아닙니다. 잠시 멈추어도 괜찮고 돌아가도 괜찮으며 아무것도 하지 않는 시간조차 당신에게 꼭 필요한 순간입니다. 당신의 속도는 당신만의 것입니다. 남들과 비교하지 않아도 괜찮습니다. 지금의 걸음이 느리게 느껴진다면 그건 당신이 더 오래, 더 깊이 살아가기 위한 준비일지도 모릅니다. 오늘 당신이 했던 작은 선택들을 떠올려 보세요. 아침에 눈을 뜬 것, 따뜻한 물을 마신 것, 누군가에게 짧은 인사를 건넨 것, 혹은 아무 일도 하지 않고 잠시 쉬어간 것까지. 그 모든 순간들이 모여 당신의 하루를 만들었고 그 하루들이 쌓여 지금의 당신을 만들어 왔습니다. 당신은 이미 충분히 잘 해내고 있습니다. 혹시 마음이 지치는 날이 있다면 그저 그런 날이라고 받아들여도 괜찮습니다. 억지로 괜찮으려고 애쓰지 않아도 됩니다. 슬픔은 흘러가고 기쁨도 다시 찾아옵니다. 마음은 파도와 같아서 올라갔다가 내려가고 다시 잔잔해지기를 반복합니다. 지금 당신이 느끼는 감정도 결국 지나갈 것입니다. 그러니 오늘은 조금만 더 당신 자신에게 다정해지세요. 괜찮다고 말해주세요. 수고했다고 말해주세요. 그리고 이렇게 말해주세요. 나는 지금 이대로도 충분하다. 지금 이 순간 당신은 잘 살아가고 있습니다. 천천히 숨을 들여마시고 내쉬어 보세요. 바쁘게 지내온 하루 속에서도 당신은 분명히 애써왔습니다. 그 사실 하나만으로도 충분합니다. 세상은 종종 우리에게 더 빠르게, 더 많이, 더 완벽하게 살라고 말합니다. 하지만 삶은 그렇게만 흘러가야 하는 것은 아닙니다. 잠시 멈추어도 괜찮고 돌아가도 괜찮으며 아무것도 하지 않는 시간조차 당신에게 꼭 필요한 순간입니다. 당신의 속도는 당신만의 것입니다. 남들과 비교하지 않아도 괜찮습니다. 지금의 걸음이 느리게 느껴진다면 그건 당신이 더 오래, 더 깊이 살아가기 위한 준비일지도 모릅니다. 오늘 당신이 했던 작은 선택들을 떠올려 보세요. 아침에 눈을 뜬 것, 따뜻한 물을 마신 것, 누군가에게 짧은 인사를 건넨 것, 혹은 아무 일도 하지 않고 잠시 쉬어가는 것까지. 그 모든 순간들이 모여 그 당신의 하루를 만들었고 그 하루들이 쌓여 지금의 당신을 만들어 왔습니다. 당신은 이미 충분히 잘 해내고 있습니다. 혹시 마음이 지치는 날이 있다면 그저 그런 날이라고 받아들여도 괜찮습니다. 억지로 괜찮으려고 애쓰지 않아도 됩니다. 슬픔은 흘러가고 기쁨도 다시 찾아옵니다. 마음은 파도 같아서 올라갔다가 내려가고 다시 잔잔해지기를 반복합니다. 지금 당신이 느끼는 감정도 결국은 지나갈 것입니다. 그러니 오늘은 조금만 더 당신 자신에게 다정해지세요. 괜찮다고 말해주세요.
수고했다고 말해주세요. 그리고 이렇게 말해주세요. 나는 지금 이대로도 충분하다. 지금 이 순간 당신은 잘 살아가고 있습니다. 천천히 숨을 들이마시고 내쉬어 보세요. 바쁘게 지나온 하루 속에서도 당신은 분명히 애써왔습니다. 그 사실 하나만으로도 충분합니다. 세상은 종종 우리에게 더 빠르게, 더 많이, 더 완벽하게 살라고 말을 합니다. 하지만 삶은 꼭 그렇게만 흘러가는 것이 아닙니다. 잠시 멈추어도 괜찮고 돌아가도 괜찮으며 아무것도 하지 않는 시간조차 당신에게 꼭 필요한 순간입니다. 당신의 속도는 당신만의 것입니다. 남들과 비교하지 않아도 괜찮습니다. 지금의 걸음이 느리게 느껴진다면 그건 당신이 더 오래, 더 깊이 살아가기 위한 준비일지도 모릅니다. 오늘 당신이 했던 작은 선택들을 떠올려 보세요. 아침에 눈을 뜬 것, 따뜻한 물을 한 잔 마신 것, 누군가에게 짧은 인사를 건넨 것, 혹은 아무 일도 하지 않고 잠시 쉬어간 것까지. 그 모든 순간들이 모여 당신의 하루를 만들었고 그 하루들이 쌓여 지금의 당신을 만들어 왔습니다. 당신은 이미 충분히 잘해내고 있습니다. 혹시 마음이 지치는 날이 있다면 그저 그런 날이라고 받아들여도 괜찮습니다. 억지로 괜찮으려고 애쓰지 않아도 됩니다. 슬픔은 흘러가고 기쁨도 다시 찾아옵니다. 마음은 파도와 같아서 올라갔다가 내려가고 다시 잔잔해지기를 반복합니다. 지금 당신이 느끼는 감정도 결국은 지나갈 것입니다. 그리고 오늘은 조금만 더 당신에게 다정해지세요. 괜찮다고 말해주세요. 수고했다고 말해주세요. 그리고 이렇게 말해주세요. 나는 지금 이대로도 충분하다. 지금 이 순간 당신은 잘 살아가고 있습니다. 천천히 숨을 들이마시고 내쉬어 보세요. 바쁘게 지내온 하루 속에서도 당신은 분명히 애써왔습니다. 그 사실 하나만으로도 충분합니다. 세상은 종종 우리에게 더 빠르게, 더 많이, 더 완벽하게 살라고 말합니다. 하지만 삶은 꼭 그렇게만 흘러가는 것이 아닙니다. 잠시 멈추어도 괜찮고 돌아가도 괜찮으며 아무것도 하지 않는 시간조차 당신에게 꼭 필요한 순간입니다. 당신의 속도는 당신만의 것입니다. 남들과 비교하지 않아도 괜찮습니다. 지금의 걸음이 느리게 느껴진다면 그건 당신이 더 오래, 더 깊게 살아가기 위한 준비일지도 모릅니다. 오늘이 당신이 했던 작은 선택들을 떠올려 보세요. 아침에 눈을 뜬 것, 따뜻한 물을 마신 것, 누군가에게 짧은 인사를 건넨 것, 혹은 아무 일도 하지 않고 잠시 쉬어간 것까지. 그 모든 순간들이 모여 당신의 하루를 만들었고 그 하루들이 쌓여 지금의 당신을 만들어 왔습니다. 당신은 이미 충분히 잘해내고 있습니다. 혹시 마음이 지치는 날이 있다면 그저 그런 날이라고 받아들여도 괜찮습니다. 억지로 괜찮으려고 애쓰지 않아도 됩니다. 슬픔은 흘러가고 기쁨도 다시 찾아옵니다. 마음은 파도와 같아서 내려갔다가 올라오고 올라갔다 내려갑니다. 다시 잔잔해지기를 반복합니다. 지금 당신이 느끼는 감정도 결국은 지나갈 것입니다. 그러니 오늘은 조금만 더 자신에게 다정해지세요. 괜찮다고 말해주세요. 수고했다고 말해주세요. 그리고 이렇게 말해주세요. 나는 지금 이대로도 충분하다.
지금 이 순간 당신은 잘 살아가고 있습니다. 천천히 숨을 들여 마시고 내쉬어 보세요. 바쁘게 지내온 하루 속에서도 당신은 분명히 애써왔습니다. 그 사실 하나만으로도 충분합니다. 세상은 종종 우리에게 더 빠르게, 더 많이, 더 완벽하게 살라고 말합니다. 하지만 삶은 그렇게만 흘러가야 하는 것이 아닙니다. 잠시 멈추어도 괜찮고 돌아가도 괜찮으며 아무것도 하지 않는 시간조차 당신에게 꼭 필요한 순간입니다. 당신의 속도는 당신만의 것입니다. 남들과 비교하지 않아도 괜찮습니다. 지금의 걸음이 느리게 느껴진다면 그건 당신이 더 오래, 더 깊이 살아가기 위한 준비일지도 모릅니다. 오늘 당신이 했던 작은 선택들을 떠올려 보세요. 아침에 눈을 뜬 것, 따뜻한 물을 마신 것, 누군가에게 짧은 인사를 건넨 것, 혹은 아무 일도 하지 않고 잠시 쉬어간 것까지. 그 모든 순간들이 모여 당신의 하루를 만들었고 그 하루들이 쌓여 지금의 당신을 만들어 왔습니다. 당신은 이미 충분히 잘해내고 있습니다. 혹시 마음이 지친 날이 있다면 그저 그런 날이라고 받아들여도 괜찮습니다. 억지로 괜찮으려고 애쓰지 않아도 됩니다. 슬픔은 흘러가고 기쁨도 다시 찾아옵니다. 마음은 파도와 같아서 올라갔다가 내려가고 다시 잔잔해지기를 반복합니다. 지금 당신이 느끼는 감정도 결국은 지나갈 것입니다. 그러니 오늘은 조금만 더 당신에게 다정해지세요. 괜찮다고 말해주세요. 수고했다고 말해주세요. 그리고 이렇게 말해주세요. 나는 지금 이대로도 충분하다. 지금 이 순간 당신은 잘 살아가고 있습니다. 천천히 숨을 들여 마시고 내쉬어 보세요. 바쁘게 지나온 하루 속에서도 당신은 분명히 애써왔습니다. 그 사실 하나만으로도 충분합니다. 세상은 종종 우리에게 더 빠르게, 더 많이, 더 완벽하게 살라고 말합니다. 하지만 삶은 그렇게만 흘러가야 하는 것은 아닙니다. 잠시 멈추어도 괜찮고 돌아가도 괜찮으며